ศรีสองเมือง ร่วมพิธีพุทธาภิเษกยกยอดฉัตรเจดีย์ศรีสองเมือง ระหว่างวันที่ 18 ถึงวันที่ 20 มีนาคม 2565 และร่วมเช่าบูชาเหรียญพระเจ้าศรีสองเมือง เหรียญแม่นางแก้ว รุ่นแรก รุ่นเดียว ในตำนานแห่งการสร้างม่อนพระเจ้าศรีสองเมืองดอยนางแก้ว เช่าบูชาเหรียญเนื้อเงินเหรียญละ 1,000 บาท เหรียญทองแดงเหรียญละ 100 บาท ติดต่อเช่าบูชาที่พระสงฆ์ที่จัดรายการธรรมะทุกรูป ติดต่อสอบถามได้ที่ 086 181 0423 และ 099 836 6322 หมดเขตจองวันที่ 14 กุมภาพันธ์ 2565 ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรมและความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้องท่านสาธุชนคนดีทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสามประก๋าน คือคุณของพระพุทธเจ้า พระธรรมและพระสงฆ์ คุณงามความดีตี้ได้ตั้งได้ทำไว้ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทความฮู้ ตลอดเถิงสิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพเป๋นต้น จงได้มาปกปักฮักษา ป้อแม่ปี้น้องท่านสาธุชนคนดีทุกท่าน หื้อมีความสุขก๋ายสุขใจ๋ วันนี้ก็เหมือนทุกวัน ตุ๊ลุงได้มีโอกาสมาปะมาปบกับต้านสาธุชนคนดีตังหลาย โดยได้นำเอาน้ำธรรมกำสอนในตางพุทธศาสนา มาฝากมาฝังหื้อปี้น้องตังหลาย ได้ฟังแล้วก็นำไปปฏิบัติ หื้อเจริญรุ่งเรืองชีวิตอยู่ในมีความสุขต่อไป ขอขอบคุณตี้ท่านตังหลาย ตี้ได้ติดต๋ามรายก๋านธรรมะเปื้อประชาชน ตี้ได้มีโอกาสเอาธรรมะมาฝากฝังปี้น้องตังหลาย นับวันนับตี้จะนักหนาป้าป้านขึ้นอยู่เรื่อยๆ เพราะได้ฮับก๋ำลังใจ๋จากปี้น้องศรัทธานาบุญตังหลาย เพราะว่าได้ฮับโทรศัพท์เข้ามาในสถานีวิทยุอยู่ตลอดเวลา ก่อนตี้จะได้ดำเนินก๋านนำเอาธรรมะมาฝากฝังป้อแม่ปี้น้องลูกเต้าหลานเหลนตังหลายนั้น จะได้ปากั๋นไหว้พระหื้อเป๋นสิริมงคลต่อไป ว่าพร้อมกั๋นกับตุ๊ลุงเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตะรัง ปุญญะเขตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ต่อไปนี้จะได้เอาธรรมะมาบรรยาย หื้อป้อแม่ปี้น้อง ลูกเต้าหลานเหลนได้ฟังต่อไป ใผไปฟั่งก้ายฟั่งเบื่อเน่อ ฟังไปเรื่อยๆ จะได้มีความฮู้ความเข้าใจ๋ โดยตี้เฮาบ่ต้องไปศึกษาเล่าเรียนตี้ไหน อยู่บ้านฟังเอาก็ได้ เยียะก๋านตวยฟังไปตวย เพราะว่าตื่นมาแล้วไปฟังอย่างเดียวก็เสียเวลา ทำงานตวยอันใดเป๋นหน้าตี้ตี้เฮาจะต้องทำ ล้างถ้วยล้างจ๊อนกา ซักผ้าซักครัวกา ดังไฟนึ่งข้าวหุงแก๋งกา กวาดบ้านกวาดจองกา หน้าตี้เฮาจะต้องทำจะนัก เพราะว่าแขนก็ดี ขาก็ดี แข้งก็ดี ถ้าบ่ทำงานมันจะถัก กำว่าถักนี่คือมันจะปวดเนื้อปวดตั๋ว ปวดต๋ามข้อต๋ามแอว ปวดต๋ามลำคอ ออกก๋ำลังไปตวย ฟังไปตวยก็ได้ ได้ตึงสองอย่าง ร่างก๋ายนี่เป๋นเรื่องสำคัญอยู่ ถ้าว่าบ่เยียะเวียกเยียะก๋านมัน มันก็จะทำหื้อเหมือนกับรถตี้บ่สตาร์ท น้ำมันเครื่องบ่ท่วม คือหัวเครื่อง ก็จะทำหื้อมันแห้ง มันลำบาก คนเฮาต้องไหวเนื้อไหวตั๋วพ่อง ทำก๋านทำงานพ่อง ร่างก๋ายนี่เป๋นเรื่องสำคัญกู้อย่าง ถ้ามันปวดหั้นปวดนี่เหียก็บ่ม่วนตางใจ๋ ถ้ามันบ่สบาย เป๋นเมื่อยเป๋นไข้ ก็ทำหื้อจิตใจ๋นี่อ่อนแอลงไป ก๋านฟังเทศน์นี่เป๋นเรื่องของตางจิตตางใจ๋ บ่ใจ้เรื่องของตางก๋าย ฟังไปฟังไปก็จะเกิดความฮู้เข้า จะได้เอาสุภาษิตมาเสนอหื้อปี้น้องตังหลายได้ฟัง โบราณเปิ้นว่า อู้หื้อเปิ้นฮัก ยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ อันนี้หมายเถิงก๋านใจ๊กำปากกำคอ พิจารณา ค คนอู้คนนี้ มันบ่ใจ้เหมือนกับอู้กับต้นไม้ อู้กับสิงสาราสัตว์ และอู้กับคนบ่เต็มบาดเต็มแถบ ส่วนมากนี่คนเฮาเต็มบาดเต็มแถบกั๋นหมด ได้ยินอย่างน้อยแล้วก็บ่ม่วนใจ๋ละ ตี๋นเลื่อยมือเลื่อยปะตบปะเสี้ยง มีละอ่อนหลายคน เกยมาหาตุ๊ลุง เปลี่ยนงานติ๊กๆ เพราะจาใด เพราะว่าหัวหน้าคนงานน่ะอู้บ่ม่วน ปากสัดปากขว้าง นอกจากบ่ใจ้คนไทยแล้ว เป๋นคนต่างประเทศแล้วยังบ่ปอ มาอู้สัดอู้ขว้างใส่คนในประเทศตวยแถม เงินเดือนเต้าใดก็บ่ม่วนละ กี่หมื่นกี่แสนกี่ปันก็บ่ม่วนละ เพราะว่าอู้บ่จ้าง เปิ้นจึงว่าเหียก่อนว่า จะหื้อคนชอบคนฮักเนี่ย หวังยากนักจักหวัง พออู้กำไปกำเดียว หื้อเปิ้นจังเนี่ย กำเดียวก็ได้จังกั๋นละ บุบหัวกั๋น ตี๋หัวกั๋นละ แยกวัดแยกวากั๋นก็มี เพราะคนบ่กี่คน กรรมก๋านวัด เยียะก๋านวัด จัดดีจัดดี มีคนปากบ่ดีคนเดียวบ่ดาย ปากั๋นออกกรรมก๋านวัดเหียหมด อันเนี้ยเป๋นกรรมตี้เป๋นอมตะ อมตะนี่แปลว่าบ่ต๋าย กรรมเป๋นปิ๊ษเป๋นภัย คนเฮาอยู่กับกั๋นต้องอู้กั๋นโล่ง ส่งกั๋นปอ อู้กั๋นม่วนๆ บ่ว่าผัวอู้กับเมีย บ่ว่าเมียอู้กับผัว เฮาจะว่าหยังไปกึ๊ดใจ๋เหียก่อน กำตี้เฮาว่าเนี่ย เฮาชอบก่อ เมื่อเฮาบ่ชอบ คนอื่นมันก็บ่ชอบเหมือนกั๋น ตี้เปิ้นว่าใจ๋ไพร่ใจ๋เจ้าอยู่ตี้เดียวกั๋น ไพร่นี่คือคนใจ๊ เจ้าก็คือเจ้าบ้านเจ้าเมือง เจ้าอยู่หัว เป๋นผู้หลักผู้ใหญ่ อยู่ห้อยตี้เดียวกั๋น วันนี้จะได้เอามลทิน กู้เตื้อนะ เอามลทินเก้ามาอู้หื้อฟัง วันนี้จะเอามลทินสี่ข้อเล่าหื้อฟัง เป๋นธรรมะ แล้วจ๋ำไว้เน่อ ตุ๊ลุงจะได้ถามว่าด้วยมลทินสี่ข้อมีหยังพ่อง นึ่ง ก๋านบ่ท่องบนต์ เป๋นมลทินของมนต์ มนต์นี่ก็คือสวดมนต์ ก๋านบ่ท่องบ่บ่น บ่ท่องบ่บ่น คือบ่ท่องไว้ เป๋นมลทินของมนต์ ก๋านบ่หมั่นรักษา เป๋นมลทินของเฮือน ของเรือน ความเกียจคร้าน เป๋นมลทินของผิวพรรณ ความพลั้งเผลอ เป๋นมลทินของคนเฝ้า อันนี้มามลทินสี่อย่าง อย่างตี้นึ่ง อย่างตี้นึ่ง แล้วก็ในสี่อย่าง อย่างตี้นึ่ง มลทินสี่อย่าง อย่างตี้นึ่ง ก๋านบ่ท่องบ่บ่น บ่อ่านบ่เขียน เป๋นมลทินของมนต์คาถาต่างๆ คาถาต่างๆ นี้จะต้องท่องหื้อมันเข้าใจ๋ ถ้าบ่ท่องเวลาใจ๊มา มันเป๋นมลทิน เป๋นเครื่องแปดเปื้อนในมนต์นั้นๆ ถ้าเฮาท่องเฮาบ่นก็บ่เป๋นมลทิน ต้องท่องมัน อย่าง จะยะสะนากะตา พุทธา เจตัง มาราสวาหานัง จตุสัจจัง มัตตาราสัง เยปิสุนทะสังฆาโร อัฏฐวินายกา สัพเพ ปะริตตา มะหัง พุทโธ ธัมโม วิโรจโน สังโฆ ปะฏิฏฐิโต นี่ อันนี้คาถาชินบัญชร พาหุง สหัสสะมะภินิมมิตะสาวุธัง ขีเมขลัง อันนี้ก็ว่าพาหุง พระพุทธเจ้าชนะมารต่างๆ ไปตี้ไหนนี่ท่องพาหุงนี่ดี ก๋านบ่หมั่นฮักษาเป๋นมลทินของเฮือน ในบ้านในจองต้องหมั่นฮักษา ต้องผ่อต้องกอย บ่หื้อมันสกปรกโสมม เปิ้นไปเปิ้นมา เปิ้นฮู้เปิ้นหัน มันสะอาดสะอ้านต๋า ผ้ากาครัวกา อันใดเป๋นอันใด ไว้เป๋นตี้เป๋นตางของใผของมัน อันเตื้อก็อู้กั๋นจ๋นม่วนน่ะ คบหาสมาคมกั๋นจักดี โอ้ ไปผ่อบ้าน ตี้เปิ้นว่ากำอู้เหมือนผีสอน ไปผ่อตี้นอนเหมือนฮางแฮ้ง เพราะฉะนั้นในบ้านในจองก็จงปฏิบัติฮักษา ปัดกวาดเผ้ว เก็บไว้เป๋นอย่างเป๋นอย่าง อันใดไว้อันใด ก็หื้อขยันหมั่นเพียร มันเป๋นมลทิน เปิ้นมาหันแล้วเปิ้นมาติมาเตียนมาผ่อมากอย มันเป๋นความจริง จริงยิ่งกว่าหยังตึงหมด จริงยิ่งกว่า 2 บวก 2 เป๋น 4 2 บวก 2 เป๋น 4 นี่ยังบ่แน่เตื้อ เพราะ 3 บวก 1 เป๋น 4 ก็มี แต่ว่าคนตี้บ่เผ้วบ่ผัด โอ้ เตื้อเฮาไปหันก็เป๋นความจริงอย่างเปิ้นว่าแต๊ ฮกเหี้ย บ่เผี้ยว บ่ผาด บ่กวาด เป๋นมลทินน่ะ เปิ้นดูแควนหัว บ้านหลังบ่เละบ่เล่น ความเกียจคร้านเป๋นมลทินของผิวพรรณ ความขี้คร้านนี่นะ บ่อาบน้ำ ผิวพรรณวรรณะบ่ดี บ่ซักผ้า บ่ซักครัว เหม็นกลิ่น ตลอดเถิงขี้คร้านเยียะเวียกเยียะก๋าน ขี้คร้านกู้อย่าง ผิวพรรณวรรณะนี่เศร้าหมอง บ่เหื้อเฮืองอย่างเปิ้นอย่างต้าน ผ้าก็ ผ้าผ่อนต้อนสบายก็บ่งามบ่ดี ความขี้คร้านเป๋นมลทินของผิวพรรณ และความพลั้งเผลอเป๋นมลทินของคนเฝ้าบ้านเฝ้าจองกา ไฟไหม้นี่กา อย่างหมู่เนี้ย เพราะคนเฝ้าบ่เฝ้า จึงเป๋นเหตุหื้อเป๋นมลทินกั๋น ความพลั้งเผลอเป๋นมลทินของคนเฝ้า แล้วมลทินอย่างตี้สอง อย่างตี้นึ่งนั่นก็คือ ก๋านไม่ท่องบนต์เป๋นมลทินของมนต์ ก๋านไม่หมั่นรักษาเป๋นมลทินของเรือน ก๋านเกียจคร้านเป๋นมลทินของผิวพรรณ ความพลั้งเผลอเป๋นมลทินของคนเฝ้า แล้วมลทินอย่างตี้สองเปิ้นว่าอย่างอี้ ความประพฤติชั่วเป๋นมลทินของสตรี ความตระหนี่เป๋นมลทินของผู้ให้ บาปธรรมทั้งหลายเป๋นมลทินทั้งในโลกนี้และโลกหน้า อวิชชาเป๋นมลทินอย่างยิ่ง อันนี้อย่างตี้สอง ความประพฤติชั่วเป๋นมลทินของสตรี เพราะฉะนั้นสตรีทั้งหลาย จงพยายาม รักษากาย รักษาวาจา รักษาใจ๋ อย่าไปหื้อประพฤติชั่วตี้สังคมรังเกียจ อันใดตี้สังคมรังเกียจแล้ว อันนั้นคือมลทิน คือความชั่ว พยายามหักห้ามจิตใจ๋ จะเป๋นอย่างใดก็ต๋าม บางทีก็เป๋นคนฮู้ เป๋นเจ้าใหญ่นายโต แล้วไปกระทำอันใดตี้มันผิดๆ บ่มีใผยกย่อง ไปเล่นก๋านพนัน หรือดื่มสุรา หรือไปมั่วสุมกับป้อจาย อันนี้คือความชั่วทั้งนั้น ตี้สังคมเขามองเขาผ่อว่าเป๋นความชั่ว ผู้ญิงทั้งหลาย ตี้อยากบ่ใค่หื้อเป๋นมลทิน หื้อเข้าต๋ามซอกออกต๋ามประตู๋ ต๋ามตี้เปิ้นปฏิบัติกั๋น ถ้าไปนอกฮีตนอกฮอย นอกจารีตประเพณีตี้ทำไว้ เปิ้นถือกั๋นแล้วว่าเป๋นคนบ่ดี อย่างในคนไทยเฮาปัจจุบันเนี่ย กั้วกวนกั๋นไปเลย อะหยังเป๋นหยังบ่ฮู้ บางทีคนบ่ดีมาก่อนก็ยกย่องหื้อเป๋นคนดีก็มี ก็เลยบ่ไว้เนื้อเจื้อใจ๋กั๋น เพราะฉะนั้นจึงขอฝากข้อนี้ไว้หื้อกับกุลสตรีทั้งหลาย ความประพฤติชั่วเป๋นมลทินของสตรี แล้วก็ความตระหนี่เป๋นมลทินของผู้ให้ จะหื้ออะหยังไปก็เสียดาย ก็เลยเป๋นมลทินไปเหีย เลยบ่ย่ามหื้อ เมื่อบ่ย่ามหื้อก็เอาอย่างเดียว ก๋านตี้เฮาเอานั้นน่ะ เป๋นมลทินติดตั๋ว มีคนเล่าคนยายหัว บาปธรรมทั้งหลายเป๋นมลทินทั้งในโลกนี้และโลกหน้า อวิชชาเป๋นมลทินอย่างยิ่ง อวิชชานี่คือความบ่ฮู้ เป๋นมลทินอย่างยิ่ง คนดูแควนหัว คนใส่ร้ายป้ายสี เพราะจั่งใดเปิ้นถึงเอาธรรมนี้มาเสนอ เพื่อหื้อคนเฮานั้นมีความฮู้ โดยหมั่นอ่าน หมั่นเขียน หมั่นฟัง อย่างกับปี้น้องตังหลาย ฟังเวลาเนี้ย เพื่อจะบ่หื้อเป๋นมลทิน ใผอู้หยังมาก็มีความฮู้ เพราะว่าได้ฟัง บางทีก็ลืมไปพ่องก็มี ยังดีกว่าก๋านตี้บ่ฮู้เหียเลย อวิชชามาปิดบัง ตุ๊ลุงได้นำมาเสนอปี้น้องตังหลาย มันธรรมะนี่อย่างตี้เกยเล่าหื้อฟังว่ามันเป๋นของธรรมชาติ มันเกิดมาอย่างใดมันเป๋นอย่างอั้น กล้วยใต้ก็คือกล้วยใต้ กล้วยไข่ก็กล้วยไข่ กล้วยค้าวก็คือกล้วยค้าว มันบ่ผิดธรรมชาติ ถ้ามันผิดธรรมชาติไปแล้ว คืออย่างตี้เกยอู้หื้อฟัง ตุ๊เจ้าญี่ปุ่นมาอยู่วัดนี่ถามว่า กล้วยหอมกล้วยค้าวเนี่ย ตี้ญี่ปุ่นมีก่อ เปิ้นว่าบ่ปอมี ก็มีก็ต่างประเทศส่งเข้าไปขาย แล้วมันบ่หอมเหมือนเมืองไทย อันนี้กลิ่นตวยมันหอมตวย คือมันผิดธรรมชาติ มันบ่หอม คนเฮาก็อย่างเดียวกั๋น ถ้าอยู่ต๋ามหลักของธรรมชาติ สมัครเป๋นป้อแล้ว เป๋นป้อตี้ดีตี้สุด สมัครเป๋นแม่ก็เป๋นแม่ตี้ดีตี้สุด สมัครเป๋นผัว สมัครเป๋นเมียกั๋น ก็เป๋นผัวตี้ดีตี้สุด เมียตี้ดีตี้สุด วัฒนธรรมประเพณีเปิ้นอยู่กั๋นจั่งใด เฮาก็อยู่กั๋นอย่างอั้น เจ้นป้อเจ้นแม่ เจ้นใดเจ้นเบ่ามาก็อยู่กั๋นอย่างอั้น เคารพนับถือกั๋น เป๋นผัวเป๋นเมียกั๋น เป๋นศรัทธา เป๋นตุ๊เจ้า ถ้าป้อออกไป แม่ออกไปหันใส่ตุ๊เจ้าตี้ผิดวัฒนธรรม อย่างตี้เกยอู้กั๋น ลุกมาเมื่อเจ๊าไปบิณฑบาตกั๋น ไปบิณฑบาตกั๋น อันนี้กิ๋นข้าวงายแล้วไปบิณฑบาต อันเนี้ยคือผิดวัฒนธรรม ผิดประเพณี ผิดธรรมชาติ ศีลธรรมก็อย่างเดียวกั๋น ถ้าเดินตางไปตวยกั๋นลุบลุบลุบ มันม่วน บ่ต้องมีสูตรมีอะหยังละ ตึงเข้าใจ๋กั๋นคนเดียวกั๋น หมอนั้นเป๋นนั้น หมอนั้นเป๋นนี้ สมมติว่าจะมีงานบวช คนก็ตึงฮู้กั๋นแล้ว จะเยียะหยังพ่อง จะแห่กาลูกแก้วกาหยังกาไปเซาะกั๋นมาคนเดียว จะขึ้นเฮือนใหม่ มีงานศพงานซาก ต๋องคนแหลบคนแหลบ ดอกไม้กาหยังกา มีดยับไปตวย เอาไปจ้วยก๋านจ้วยงาน ตึงฮู้คนเดียว บ่ต้องมีสูตรอะหยัง ตี้จะต้องไปเปิดหาสูตรหยัง อย่างแก๋งเนี่ย ตึงวันเนี่ย ป้อออกแม่ออกเฮาเยียะกิ๋นเนี่ย ตึงวันเนี่ยบ่มีสูตร แยงน้ำหาเกือ ผ่อเอา อันใดควรใส่ อันใดบ่ควรใส่ พริกกี่แก่น เกือเต้าใด ผ่อเอาคนเดียว ผ่อเอากับผักปู้น กับจิ๊นปู้น มันจับกั๋นบ่ดีอะ คนเฮาถ้าอยู่ต๋ามศีลต๋ามธรรม มันจับกั๋นปอดี คืออู้กั๋นโล่ง ส่งกั๋นปอ อู้กั๋นง่าย ปฏิบัติธรรมฮ่วมกั๋น เพราะฉะนั้นตุ๊ลุงหันว่าธรรมะเนี่ยเป๋นเรื่องของคนโดยตรง ถ้าเอามาใส่จิตใส่ใจ๋กั๋นแล้ว มันจะเข้าหากั๋นได้ มันบ่แตกบ่แยกกั๋น อย่างตุ๊เจ้าวัดใต้วัดเหนือกาต่างจังหวัดต่างอำเภอมา เปิ้นนิมนต์มาพร้อมกั๋น สูตรอย่างเดียวกั๋นหมด ทั้งๆ ตี้บ่ได้ซ้อมกั๋น ต่างคนต่างอยู่ของใผของมัน คนละจังหวัด เอามาสวดมนต์กั๋นพร้อมกั๋นหมด อันเนี้ยมันวัฒนธรรมประเพณี มันง่าย คนถ้ามีศีลมีธรรมฮ่วมกั๋นแล้วมันฮู้เรื่อง อันใดดีทำ อันใดบ่ดีทำ ถ้าบ่มีศีลบ่มีธรรมแล้วมันอู้ยาก ไว้ใจ๋กั๋นก็บ่ได้ เอาหยังวางไว้ไหนก็บ่ได้ เผลอบ่ได้ หมู่นี้เป๋นต้น อย่างเฮาอยู่ตวยกั๋นตึงวันตึงวันเนี่ย เฮาอยู่ม่วน มันได้มือกั๋น ได้ใจ๋กั๋น เอาละ ปี้น้องศรัทธานาบุญตังหลาย ตุ๊ลุงได้นำเอาธรรมะมาเสนอวันน้อยวันน้อย นักแต่ก็บ่ใค่ได้ มันจะหนักเกินไป จะเอาเรื่องเบาๆ มาเล่าหื้อฟังแถม มาอู้มาจ๋ากั๋นแถม ลุกเน่อ บ่าเดี่ยวนี้ 6 โมงเกิ่งป๋ายแล้วนะ 6 โมง 35 นาทีแล้ว ปากั๋นลุกเน่อ ฮ้องลูกฮ้องเต้าลุกเจ๊าๆ จะไปหื้อเขาลุกขวาย เฮียนหนังสือ อ่านหนังสือ ทำก๋านบ้าน วันนี้ 8 โมงเถิง 9 โมง นายกจะได้อู้กับประชาชนตี้สถานีวิทยุ เปิดฟังกั๋นเน่อ แล้วก็พร้อมกั๋นนั้น ข่าวในหนังสือพิมพ์ ข่าวในทีวีว่าจะมีก๋านประท้วงหั้นละ เดินขบวนขับไล่นายก อันเนี้ยคือมันผิดวัฒนธรรม ผิดประเพณี ทำหื้อเสียเวลา รถราก็ติดกั๋น เพราะมันไปขัดจังหวะกั๋น ทำหื้อยุ่งเหยิง ทำหื้อเสถียรภาพของประเทศชาติอ่อนลง ว่านายกอ่อนแอ บ่สามารถบริหารประเทศชาติได้ คือคนมันกึ๊ดบ่เดินทางตวยกั๋น บ่กึ๊ดตี้จะทำหื้อบ้านเมืองมันเจริญ อย่างเงี้ย อะหยังก็ไปคัดไปค้านกั๋นเหียปอตกปอเสี้ยง แทนตี้จะเจริญก็บ่เจริญ บ่ฟังกำกั๋น ในอปริหานิยธรรมกล่าวไว้ว่า ธรรมที่เป็นฝ่ายเจริญฝ่ายเดียว เรียกว่าอปริหานิยธรรม นึ่ง หมั่นประชุมกั๋นเนืองนิด ประชุมกั๋นบ่อยๆ ฟังกั๋นบ่อยๆ สอง เมื่อประชุมก็พร้อมเพรียงกั๋นประชุม เมื่อเลิกประชุมก็พร้อมเพรียงกั๋นเลิก สาม ไม่บัญญัติสิ่งที่ได้บัญญัติไว้แล้ว อันเนี้ยมันขัดกั๋นตลอดเวลา ประชุมก็บ่ไป บ่ฮู้เรื่องตวยเปิ้น ประชุมก็บ่ครบ ไปกำเดียวเซ็นจื้อก็แอ่นหื้อแซบ บ่ฮู้เรื่องตวยเปิ้น แล้วก็ลุอำนาจแก่ความอยากตี้เกิดขึ้น อย่างเกิดขึ้นตึงวันเนี่ย ลุอำนาจ ใค่เยียะหยังก็เยียะ เสียเวล่ำเวลา เสียก๋านเสียงาน ทำหื้อประชาชนบ่เคารพบ่ศรัทธา เหนื่อยหน่าย จวนกั๋นทำบ่ดีบ่ดัก หน้าตี้จะจวนกั๋นทำก๋านทำงาน จ้วยเหลือจาวบ้าน ปี้น้องโดนสึนามิ หกจังหวัดภาคใต้ วุ่นวายกั๋น หน้าตี้จะจวนกั๋นจ้วยปี้จ้วยน้องตางนี้ก็บ่จ้วย แน่ก็จะผ่อความผิดกั๋น แล้วก็ก่อวอร์ดประท้วงกั๋นอย่างเดียว อย่างอื่นบ่จ้วย โรคห่า โรคไข้หวัดนกเกิดขึ้น หน้าตี้จะจ้วยกั๋นยุกกั๋นยา จ้วยบ้านจ้วยเมือง บ่เยียะหยังสักอย่าง เกิดความวุ่นวายในสามจังหวัดภาคใต้ก็บ่จ้วยหยัง แน่ก็จะประท้วง แน่ก็จะผ่อจะควย อันนี้มันหาความเจริญบ่ได้ เหมือนกับในบ้านในจองเฮาก็เหมือนกั๋น ผัวก็แน่ว่าหื้อเมีย เมียก็แน่ว่าหื้อผัว มันบ่เจริญได้ง่ายๆ ตุ๊เจ้าก็แน่ว่าหื้อศรัทธา ศรัทธาก็แน่ว่าหื้อตุ๊เจ้า ติตุ๊เจ้า หมู่เนี้ยมันปะไปตวยกั๋น มือบ่จ้วยกั๋นเยียะกั๋นทำ ตี้เปิ้นว่า เปิ้นฟายเฮือกั๋นบ่ฟาย เอาตี๋นไปจ่อมน้ำหื้อเฮือล่ม หาความสุขบานหวานใจ๋บ่ได้ หาความเจริญบ่ได้ ตวยกั๋นไปหั้นก่อน จ้วยกั๋น ผัวก็จ้วยเมีย เมียก็จ้วยผัว ลูกเต้าก็จ้วยป้อจ้วยแม่ บ่ผ่อกั๋นบ่ดาย ในบ้านในจองก็อย่างเดียวกั๋น อบต.พ่องแก่พ่อง เปิ้นพยายามจะทำก๋ำจัดขยะขี้เยื่อ มันเหียหายายาด บ่เยียะหยังสักอย่าง แน่กติอย่างเดียวว่าอย่างเดียว แก่คนนั้นก็บ่ดี แคว่นคนนั้นก็บ่ดี บ่ดีไปหมด บ่จ้วยกั๋น แล้วก็ไปว่ากั๋น หมู่นี้เป๋นต้น เอาละ ต่อนี้ไปตุ๊ลุงจะเอากำถามย่อยๆ ยำๆ มาถาม ฝึกสมองลูกหลานตังหลาย หื้อได้มีสมองปราดเปรื่อง เข้าใจ๋โวยๆ กั๋น แล้วแถมอย่างนึ่ง เป๋นก๋านได้ปะได้ปบกั๋นกับตุ๊ลุงตวย เปื้อลูกหลานเหลนกับตุ๊ลุงจะได้เข้ากั๋น อู้กั๋นโล่งส่งกั๋นปอ เมื่อตะวานี้มีคนคนนึ่ง จื้ออำนวย อำนวยคนใดบ่ฮู้ ตุ๊ลุงก็บ่จ๋ำ เอาหนังสือฝากไว้ เอาหื้อตุ๊ลุง ยินดีเน่อ ได้ฮับแล้ว และจะได้ดำเนินก๋านต่อไป แล้วก็ขอฝากฝังไว้ตวยเน่อ วันตี้ 13 นี้เป๋นวันอาสาฬหะ ปากั๋นทำบุญตักบาตร ปากั๋นเวียนเตียน เปื้อหื้อเกิดมีวัฒนธรรมฮักษาไว้ อันดีอันงาม หื้อกับวัดกับบ้าน บ่ว่าบ้านใดอยู่ใก้วัดใดก็ไปเวียนเตียนวัดนั้น เปิ้นเยียะกั๋นทั่วประเทศ ต่างประเทศทั่วโลกยอมเอาประเทศไทยนี้เป๋นจุดศูนย์ก๋างของพระพุทธศาสนา จึงขอจวนเจิญปี้น้องตังหลาย ปากั๋นไปเวียนเตียนเน่อ ขออนุญาตฮับโทรศัพท์ ฮัลโหล ฮัลโหลเจ้า เจ้า วันมาฆะเจ้า วันมาฆบูชา เจ้า ตุ๊ลุงว่าวันวิสาขะเหรอ เจ้า อาสาฬหะเจ้า อาสาฬหะด้วย เจ้า วันมาฆะเจ้า โอ้ ดีละ คุณนายทวงเอี้ยดีละ อันใดก็ดี อู้ วันมาฆบูชา เดือน 5 นี่มาฆมาส บ่ใจ้วันวิสาขะ บ่ใจ้วันอาสาฬหะ ขอโต้ษเน่อ ขอโต้ษ เฮ้ ยอมฮับผิด วันมาฆบูชา วันสำคัญของศาสนา วันสำคัญของศาสนา เปื้อหื้อจาวบ้านจาวเมืองร่วมอกร่วมใจ๋กั๋น ต๋อนเจ๊ามาใส่บาตร แล้วต๋อนเมื่อค่ำเวียนเตียน ต๋ามปกติแล้วตี้วัดนี้จะมีก๋านปฏิบัติธรรม ได้ยินข่าวเปิ้นปฏิบัติกั๋นหลายตี้หลายตาง แล้วแถมอย่าง ก็งานนักตวย ในต๋ำบลดอนแก้ว อำเภอแม่ริมเฮานี้ก็มีวัดพระธาตุจอมแตงเปิ้นก็ทำ วัดพระนอนเปิ้นก็ทำ มันใก้กั๋น ถ้าใผอยากปฏิบัติธรรมก็ไปตี้วัดพระนอนก็ได้ หรือว่ามาปฏิบัติตี้วัดนี่ก็ได้ จวนกั๋น ตุ๊ลุงนี่มีงานนักลำไป ตังโรงพยาบาลก็ดีไป งานอย่างอื่นก็ดีไป บ่สามารถตี้จะอยู่กับป้อออกแม่ออกตี้มาปฏิบัติธรรมได้ จึงเป๋นเหตุหื้อคนตี้มาปฏิบัติธรรมเหนื่อยหน่าย บ่ได้เฝ้ากั๋น ตุ๊ลุงก็บ่เต๋มใจ๋ บ่ได้อยู่กับศรัทธา มาฆบูชาเน่อ ตี้พระนอนก็มี ตี้ดอยแตงก็มี ไปวัดใดก็ได้ เอาละเน่อ บ่าเดี่ยวนี้ตุ๊ลุงจะถามแล้วเน่อ เมื่อตะวาถามว่าปลาอะไรขี้เถ้าเกาะ เปิ้นตอบมาว่าป๋าย่างป๋าเผา ขี้เถ้ามันเกาะ วันนี้จะถามแถมว่า รูปร่างผอมโซ อภิโท มีฟันสองซี่ คืออะไร รูปร่างผอมโซ อภิโท มีฟันสองซี่ คืออะไร รูปร่างผอมโซ อภิโท มีฟันสองซี่ คืออะไร รูปร่างผอมโซ พุทโธ ธัมโม สังโฆ มีเขี้ยวสองซี่เหียแต๊ อะหยังอ้อ อะหยังอ้อ ถ้าบ่ได้ก็ผ่านไป มันจะเสียเวลา มีเวลาน้อยเดียว 10 กว่านาที เมื่อตะวานี้ปู๊นตี้ต้งปะเก็ด โทรตังหลังไมค์มาถามตุ๊ลุง ตุ๊ลุงก็ตอบบ่ได้ เป๋นหยังบ่ฮู้ ถามว่าสุก สุกไม่งอม สุกไม่หอม งอม งอมกิ๋นได้ สุกแล้วบ่หอม งอมบ่หล่น คนกิ๋นได้ อะหยังอ้อ สุกบ่หอม งอมบ่หล่น คนกิ๋นได้ สุกบ่หอม งอมนี่ก็คือเหี่ยวนะ งอมเนี่ย งอมแงมเนี่ย งอมแล้วบ่หล่น แล้วคนกิ๋นได้ อะไรเอ่ย สุกไม่หอม งอมไม่หล่น คนกิ๋นได้ ฮัลโหล สุกไม่หอม งอมไม่หล่น คนกิ๋นได้ ส่วนมากนี่เป๋นละอ่อนกิ๋น คนใหญ่กิ๋นบ่กิ๋นบ่ฮู้ ตุ๊ลุงบ่ฮู้เรื่อง อะหยังอ้อ รูปร่างผอมโซ พุทโธ ธัมโม สังโฆ มีเขี้ยวสองซี่ สุกก็บ่หอม งอมก็บ่หล่น คนกิ๋นได้ สองข้อละ เอาไว้กึ๊ดเน่อ บ่ได้ก็ไม่เป็นไร กาว่าบ่ลุกกั๋นเตื้อบ่ฮู้ มันเดิ็กมันเจ๊าอยู่ ไม่ใช่ชาวประมงแน่ๆ เพราะชอบหว่านแหบนบก อะหยังอ้อ บ่ใจ้จาวประมงแน่ๆ เพราะชอบหว่านแหบนบก อะหยังอ้อ สามข้อแล้วเน่อ สุกไม่หอม งอมก็ไม่หล่น คนกิ๋นได้ ไม่ใช่ชาวประมงแน่ๆ เพราะชอบหว่านแหบนบก อะหยังอ้อ เออ สามข้อบ่ได้ เออ นี่ถ้าอยากได้นี่ กะปูเจ้า หว่านแหบนบก ฮะ ใส่แมงมุมแม่นบ่ หยังวะ ใส่ใยแมงมุมอะ ก็แบบหว่านแหบนบกอะ ใส่ใยกำปุ้ง เจ้า มันแม่นองเนาะ เจ้า เออ ตอนนั้นกล้วยไปอะ ฮะ สุกหอมงอมบ่หล่นอะ กล้วยไป อะหยังก็ กล้วยไส้อะเจ้า เฮ้ บ่ใจ้ ฮะ บ่ใจ้ กล้วยไส้ งอมบ่หล่น แมง อันนั้นก็ ตี้ลุงชอบกิ๋นกะ เออ น่ะ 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 มันนุ่มอะ เออ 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 มันนุ่ม ว่าก็บ่ได้ละ เจ้า เออ มันยังน้อย สารก็ปอเนาะ เจ้า เออ นมัสการเจ้า เหี่ยวยุ่มย่ามก็บ่หล่นละ เจ้า เอาเวียงไทยดึงลง เออ โอ้ย อู้นักจะเผลอเผลอเจอไปติ๊กๆ ละ ตุ๊ลุงก็บ่ใค่เอาถามนะ เออ สุกบ่หอม งอมบ่หล่น คนกิ๋นได้ หื้อตอบเอาคนเดียวเด้อ ตี้ละอ่อนชอบกิ๋นนะ สุกบ่หอมสักหน้อยเอี้ย ตี้ละอ่อนชอบกิ๋น รูปร่างผอมโซ อภิโธ่ ฟันสองซี่ ไม่ใช่ชาวประมงแน่ๆ เพราะชอบหว่านแหบนบก อันนี้คือกำปุ้ง อันนี้ถูกต้องละ อ้วนตะลุกปุก มีกระดูกซี่เดียว อันเฮาบ่มี อันนี้คืออะไรเอ่ย อ้วนตะลุกปุก มีกระดูกซี่เดียว คืออะไรเอ่ย ตังบ้านเฮาบ่มี มีตังภาคกลาง ภาคใต้ปู๊น อะหยังอ้อ ตุ้ย ตุ้ยปุกลุก มีกระดูกซี่เดียว อะหยังอ้อ ฮัลโหล นมัสการเจ้า เออ ไอ้ตี้เก็บเฟืองอะเจ้า เก็บเฟืองเนาะ เจ้า กองฟาง เจ้า ถูกต้องแล้วเนอะ เจ้า นมัสการเจ้า เออ บรรเย็น ถูกต้องแล้ว กองฟาง อ้วนตะลุกปุก มีกระดูกซี่เดียว คือกองฟาง เออ ตุ๊ลุงก็นึกว่าบ่มีใผฟังอีก ถามจาใดก็ดักปิ้ง มันตอบบ่ได้ ต่อไปถามเน่อ แล่นไปบนโต๊ะ แล่นไปบนโต๊ะ ไม่ตกแน่นอน เออ อันนี้จะตอบบ่ได้ ไม่ตกแน่นอน เอาสามอันเนาะ อะไรเอ่ย ดอกไม้อะไร งามตี้บานตลอด ดอกอะหยังตี้บานอยู่ตลอด บ่มีก๋านเหี่ยว ดอกอะไร ดอกอะไรเอ่ย บานอยู่ตลอด ฮัลโหล นมัสการเจ้า เออ ดอกกะล่อมเจ้า ฮะ ดอกกะล่อม ดอกบานไม่รู้โรย เออ ดอกบานไม่รู้โรย เจ้า ดอกกะล่อมเนาะ เจ้า ยินดีเนอะ เจ้า แม่แดง นมัสการเจ้า แม่แดงน่ะ เจ้า เออ จ๋ำเสียง หวัดดีเนอะ เออ หันอู้ไปอู้ไปยังแถมบ่กี่นาทีจะ 7 โมงแล้ว เออ มันโวยเวลาบ่าเดี่ยวเนี่ย ใผบ่ลุกก็ลุกอย่าเน้อ ลุกเน้อ ลุกฟังตุ๊ลุงอู้ วันนี้แวดต่ำนี้แล้วเว้ย เออ อ้วนตะลุกปุก มีกระดูกซี่เดียว ม้าเหล็กตัวยาว วิ่งอ้าวเสียงดัง ม้าเหล็กตัวยาว วิ่งอ้าวเสียงดัง คืออะไร อะหยังอ้อ ม้าเหล็กตัวยาว วิ่งอ้าวเสียงดัง ถึงก็ช่าง ไม่ถึงก็ช่าง ถึงก็ช่าง ไม่ถึงก็ช่าง ง่ายก้าข้อนี้หา ฮัลโหล ง่ายเจ้า ฮะ ง่ายขนาดเลยเจ้า อะหยังอ้อ รถไฟเจ้า รอน้องอาร์ม รอหลานๆ ตอบกับวันนี้ ฮะ หลานๆ ไปไหนหมดเจ้าวันนี้ ละอ่อนน้องอาร์มก่อ เจ้าหายไปไหนหมด วันนี้วันเสาร์ เออ น้องอาร์มตะวาออกวิทยุเน่อ ปี้สมศรี ณ เชียงใหม่ เปิ้นเอามาสัมภาษณ์ โอ้ ละอ่อนคนนี้เป๋นคนดีว่ะ ตุ๊ลุงฟังอะ ชัดเจน ชัดแจ๋วแหวว ตึง ผอ.เปิ้นตวย เอาน้องอาร์มมาสัมภาษณ์ในสถานีวิทยุ ละอ่อนคนไทยนี่ต้องเก่งนะ ต้องสอดฮู้สอดหัน ต้องเยียะก๋านจ้วยป้อจ้วยแม่นะ โอ้ ไปลุกขวายเหียบ่าเดี่ยว อินดูละอ่อน อนาคตมันจะมืดมนอนธการ ไปตี้ไหนจะบ่ฮู้จักใผละ จะเยียะอะหยังก็เป๋นอันกั๋วปะตบปะเสี้ยง เยียะจะใด ป้อแม่ก็ต้องเขกเขพ่องละ ไปหื้อต๋ามใจ๋ แล้วก็ใหญ่ขึ้นมาหน้อยก็อย่างเฮาฮู้น่ะ เป๋นบ่าวเป๋นสาว ยังบ่ตันเป๋นบ่าวเป๋นสาวเตื้อ เอากั๋นเหียแล้ว แอ่วหั้นแอ่วนี่ ปล่อยปละละเลยไปเลย ลูกของเฮาโล ต้องเขต้องบังคับกั๋นพ่อง เออ อยู่ในวัดในวานี่ก็เหมือนกั๋น มีความจ๋ำเป๋นนะ เพราะว่าเปิ้นเอาลูกเปิ้นมาฝากวัดแล้ว เฮาจะว่าเขลูกเปิ้นก็บ่ได้ มันจ๋ำเป๋นก๋านต้องฮ้องลุกกั๋นละ ไปบิณฑบาตกั๋นละ กวาดทรายดายหญ้า เยียะกะวัดกะวา ใผมาฮู้มาหันจะว่าเขกเขละอ่อน คนนั้นก็อู้หันผิดละ จะต้องทำงานน่ะ ต้องทำงาน นกหนูปูป๋ามันก็ทำงานของเปิ้น คนเฮาก็ต้องสั่งต้องสอนกั๋นพ่อง ต้องใจ๊กั๋นพ่อง จะไปหื้อเขาลวกคนเดียวบ่ได้ ต้องลวก ต้องป้อแม่ต้องสอนหื้อลวก เออ ต่อไปเน่อ จะถามเน่อ อู้ตวยตุ๊ลุงมาเต๊อะ หน้าไมค์ก็ได้ หลังไมค์ก็ได้ บ่เป๋นหยัง ไม่ใช่ปีกนก ไม่ใช่ปีกไก่ แต่ชอบกระพืออยู่ใต้เขา บ่ใจ้นก บ่ใจ้ไก่ บ่ใจ้ปีกนก บ่ใจ้ปีกไก่ แต่ชอบก ระพืออยู่ใต้เขา กระพือปีกอยู่ใต้เขา อะหยังอ้อ บ่ใจ้ปีกนก บ่ใจ้ปีกไก่ แต่ชอบบินไปบินมาอยู่ใต้เขา อะหยังอ้อ อ่ะ มันดังล้ำไป ชั่ว ชั่วล้ำไป คนฟังเปิ้น มันรำคาญ บ่ใจ้ปีกนก บ่ใจ้ปีกไก่ ชอบบินอยู่ใต้เขา อะหยังอ้อ ฝึกสมองนะ หื้อมีความฮู้นะ โอ้ เปิ้นกระจายเน่อ สองสามสถานีก่อน ตี้ได้ยินมานี่นะ ค่อย ค่อยประเทศ ค่อยโลก มันว่า ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ น้องพิสมัย เจ้า อันนี้ อะหยังอ้อ ฮะ ตื่นขวาย ลุกขวาย บ่ได้ฟังธรรมะตุ๊ลุงสักกำ เออ บ่ได้ไหว้พระด้วยกั๋นสักกำ เจ้า เออ ตอบตุ๊ลุงหรอ ตอบตุ๊ลุง ตอบว่าอะหยังอ้อ หู หู ควาย หูงัว เออ หูงัว หูควาย เจ้า ถูกแล้วเน่อ เจ้า จะอู้หยังตุ๊ลุงพ่อง วันนี้นึกบ่ออก นึกบ่ออก เออ น้องพิสมัยนี่ชอบอู้ตวย ดี อู้นักเดี๋ยวก็จะหมั่นไส้ หมั่นไส้ดีกว่าหมั่นหู ยินดีเน่อ ว่ามีหยังอู้แล้วกึ๊ดหาหยังบ่ออก เออ โอ้ อะหยังก็ตอบได้ อย่าปะตกปะเสี้ยง ตั้งไก๋ๆ เอา ถามเน่อ อะไรเอ่ย อะหยังอ้อ ฮอยยาว ตี๋นก๋ม อะหยังอ้อ ฮอยยาวแล้วตี๋นมันก๋ม รอยยาวแต่เท้ากลม อะไรเอ่ย รอยยาวแต่เท้ากลม ฮอยยาวแต่ตี๋นก๋ม อะหยังอ้อ จะไปลืมเน่อ วันนี้ 8 โมงเถิง 9 โมง ฟังนายกเปิ้นอู้ โอ้ เปิ้นอู้ม่วน จะได้ฮู้ว่าคน นมัสการครับ ครับ อันนี้ฮอยรถเหรอครับ เออ ฮอยรถเนาะ ครับ วิเวกเหรอ ฮัลโหล วิเวกเหรอ อันขอนตาลครับผม เออ ขอนตาล มันอย่าดังโซ่ๆ ฮะ อันอยู่ในรถอะครับผม โอ้ ในรถดังโซ่โซ่ ขอนตาล ตอบว่าฮอยรถ ก่ำลังนั่งอยู่รถอยู่พอดีเนาะ ฮอยยาวแต่ตี๋นก๋ม ฮอยรถ เออ บ่าเดี่ยวมันจะ 7 โมงแล้ว จะได้ฟังถ่ายทอดจากสถานีวิทยุแห่งประเทศไทย ตุ๊ลุงจะเลทไปแถมสัก 5 นาที เพราะว่าวันนี้หมอหื้อไป นัดไปแถมเนาะ ตะวาก็ไป วันนี้ก็ไป วันนี้ไปคลินิก ไปขวายหน่อย จะถามแถมเน่อ จะเลทแถมสัก 5 นาที เสียงดังกังวานแว่วหวานอยู่ในวัด เสียงดังกังวานแว่วหวานอยู่ในวัด คืออะไร สวัสดีครับ ตุ๊อุ๊ยครับ โอ้ ตุ๊อุ๊ย เอ้ย น้องอาร์มเนาะ ครับ ตะวามาตี้สถานีเหรอ ครับ เออ เข้าท่าดีจ้ะ ครับ น้องอาร์มจะตอบตุ๊อุ๊ยกา ครับ ตอบว่าหยังอ้อ ตอบว่าระฆังนี่ก็ครับ อ๋อ ระฆังก็ได้ เด็งก็ได้เนาะ ครับ เออ กราบนมัสการครับ ครับ มาเมินก่อตะวา มา บ่ค่อยเมินครับ บ่เมิน แต่วันหน้าก็จะมา มา ก็สุดีบอกว่าวันหน้าก็จะขอมาแหมนะครับ วันหน้าจะขอมาแถม ครับ จะขอเข้ามาสัมภาษณ์แถมครับ เออ อันป้าสมศรีก้า ครับ เออ จะสัมภาษณ์แถม ครับ ดีแล้วเน่อ ครับ หมั่นขยันเก็บสตางค์ไว้พ่องเน่อ ครับ เอาไว้เฮียนมัธยม เก็บสตางค์ไว้ตวย บ่าเดี่ยวนี้บ่ได้ใจ๊ได้จ่ายหยังนักเตื้อ แถมน้อยก็จะได้ใจ๊จ่ายนักเฮียนมัธยม แม่ฉันตายตั้งแต่ฉันยังไม่เกิด พอฉันเกิดได้ แม่ฉันก็ตายไปนานแล้ว คืออะไร แม่ฉันตายตั้งแต่ฉันยังไม่เกิด พอฉันเกิดได้ แม่ฉันก็ตายไปนานแล้ว อะหยังอ้อ แม่ต๋ายเมื่อฉันยังบ่เกิดเตื้อ แม่ต๋ายไปแล้ว พอฉันเกิดได้ แม่ฉันก็ต๋ายไปนานแล้ว อะหยังอ้อ แม่มันต๋ายตั้งแต่มันยังบ่เกิดเตื้อวะ พอมันเกิด แม่ก็ต๋ายไปเมินแล้ว ก็อันเดียวกั๋นนั่นนะ แม่มันต๋ายตั้งแต่มันยังบ่เกิดเตื้อ พอมันเกิดแม่มันก็ต๋ายไปเหียแล้ว อะหยังอ้อ อะหยังอ้อ แม่ฉันตายตั้งแต่ฉันยังไม่เกิด พอฉันเกิดได้ แม่ฉันก็ตายไปนานแล้ว อะหยังอ้อ อะหยังอ้อ ตุ๊ลุงจะเลทแถม 5 นาที ใผตอบได้ตอบอ้อ วันนี้ปัญหาใจ้ยากเนาะ มันหนาวมากพอฮ้ายพอดีนะ วันนี้นะ คนก็ขี้คร้านลุก แต่สำหรับคนเฒ่านี่อยู่ตึงบ่ได้ละ มันปวดปวดขบขบอยู่ในตี้นอน อย่างตุ๊ลุงก็เหมือนกั๋นนะ ใค่อยู่ต่อไปแถมก็อยู่ตึงบ่ได้ละ มันปวดปวดขบขบ ลุกมาอาบน้ำก็เข้าห้องส่ง อู้กับปี้น้องสิบสาวจาวบ้านม่วน ม่วนอกม่วนใจ๋ มันบอกว่าแม่มันต๋าย เมื่อมันยังบ่เกิดวะ พอมันเกิดมาแม่มันต๋ายไปเมินแล้วอะ อะหยังอ้อ จะว่ายากก็ยากเนาะ จะว่าง่ายก็ง่าย ถ้าบ่ได้ก็ดอบไว้บ่เป๋นหยัง เจ๊าเจ๊าท้องป่อง ตะวันโด่งท้องแฟบ เมื่อเจ๊าเจ๊านี่ขี้ปุ๋มใหญ่ พอขวายมาขี้ปุ๋มน้อย อะหยังอ้อ เมื่อเจ๊าเจ๊าขี้ปุ๋มใหญ่ พอขวายขวายขี้ปุ๋มน้อย มันถามว่าเจ๊าเจ๊าท้องป่อง พอตะวันโด่งท้องแฟบ เมื่อเจ๊าเจ๊านี่ต๊องป่อง พอขวายมาต๊องแฟบ ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า เอ๊ะ ปางม่วงมันหายไปเลยอะ น้องสาวก็วันนั้นหายไปเลย น่าจะตอบมาว่าบางอันนี่มันหายาก เหมือนตะกี้อะค่ะ ถามหาปางม่วง เปิ้นบ่อยู่ ว่าหายไปว่าปัญหาบางอันนี่จะตอบบ่ได้เลย เหมือนปัญหาตะกี้อะค่ะ ตึกถาม อันถามบ่าเดี่ยวนี้ได้ก่อ ได้ค่ะ อะหยัง น่าจะได้ ฮะ น่าจะตอบได้อยู่ค่ะ อะหยังอ้อ มุ้งเหรอเจ้าตุ๊ลุง ใจ้ใจ้ บ่ใจ้มุ้งสุด เมื่อเจ๊า เจ๊าก่อนงายอะ ต๊องไก่อะ ขวายมาต๊องแฟบเนี่ย ถ้าบ่ใจ้อันนี้ก็นึกบ่ออก มันเอาลูกวัดไปนะ อะหยังอ้อ ได้เนาะ เปิ้นบิณฑบาตก่อเจ้า ฮะ เปิ้นบิณฑบาต ตุ๊เจ้าไปบิณฑบาต อ๋อ เออ ถูกต้องแล้วครับ ถูก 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 ตุ๊เจ้าไปบิณฑบาต เอาละเนาะ กำเดียว ถ้าใผใค่อู้กับตุ๊ลุงอู้หลังไมค์ก็ได้เน่อ ตุ๊ลุงย้างเหียก่อนเน่อ ขอหื้อมีความสุขบานหวานใจ๋ หิมาก๊าคืน มีโจคมีลาภ อยู่กับกั๋นหื้ออู้กั๋นโล่ง ส่งกั๋นปอ อู้กั๋นม่วนๆ ถามกั๋นม่วนๆ จะไปเอ็กไปแพ้ใส่กั๋น คนเฮาต้องก๋านความสุข บานหวานใจ๋ สุขวันนี้เหียก็ วันเดียวก็ปอก่อน วันพูกค่อยว่ากั๋นแถม จะปั๋นปอนหื้อมีโจคมีลาภกู้คนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภ ะวะตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง